আসসালামু আলাইকুম, friend, follower, viewers, বেগ্গুন আশা গরি ভালা আছন। আজিয়ার ভিডিও যিবা দেহাইর ইবা মাশাআল্লাহ দেখতে খুব সুন্দর, শেষ পর্যন্ত চাইলে ভালা লাগিবো। ইবা অইলদে আনোয়ারা গইরার হাছাহাছি, এডে অইলদে এক্কান দোভাষী বাজার ধরে, তার আগত্তুন ভিডিও গরা গিয়ে একেবারে এই ফুলতলি বিচ অই একেবারে ফালকিচ্চর পর্যন্ত যাইয়ুম। অনরা ভিডিও একটু শেয়ার গরি দন। যারা ন দেহে ফুলতলি বিচ, ফালকিচ্চর, দোভাষী বাজার, যাতে দোভাষী হাট চাইত ফারে, ভিডিও শেয়ার গরি দন আর কমেন্টত কেমন লাগে জানাইবেন, লাইক শেয়ার দিবেন আর কি। তো এই যে এহন আঁই যাইদ্দি বলতে ফুলতলি বিচ, ফালকিচ্চর, ইন্দি একেবারে টানেল রোড অইয়েরে চট্টগ্রাম আই যাইবো রোড। প্রায় 2 কিলোমিটারর মতো এডে ভিডিও গরা গিয়ে, প্রচুর বাতাস আছিল। আর একেবারে দুপুরে নামাজর পরে, যার কারণে মানুষজন হম আছিল, নাইলে প্রচুর মানুষ। এই যে এডেও কিছু কিছু মানুষ দেহা যার, আস্তে আস্তে মানুষ আইয়া শুরু গরি, পর্যটক। ওই যে দূরে দেহা যার ফুলতলি, ডান পাশে অইলদে চন লেক, আর বাম পাশে বঙ্গোপসাগর, আর ডান পাশে খেতিও আছে, তরমুজ খেতি আছে, তারপর ঘরবাড়ি আছে। বাম পাশের রাস্তার উপরে চন হদিগিন দেখতে যদিও ফেন্টির মতো লাগের, কিন্তু এগিন অইলদে বেগ্গিন জাল। জাইল্লা অক্কলে মাছ ধরি জাল ইন শুকাইতে দিয়ে আর কি, বেড়িবাঁধর উত। আঁরা হতা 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 কিন্তু ওই যে ফুলতলি বিচর মূল পয়েন্টত আই গিয়ে গই। এই যে লাল লাল রেস্টুরেন্ট দেখতে লাইগ্গন, এই জাগান অইলদে মূলত ফুলতলি বিচ ধরে। তো এহনো পর্যটক আইয়া শুরু গরি দে, ন আইয়ে। ওই এহনো তো দুপুর 2টা 2:30টা বাজের আর কি, আর একটু পরে আসা শুরু গরিবো। আর এডের সামনে এক জাগা নিজে তরমুজ কিনে হেলাম আঁরা। ইবা তো আরো একটু 3টা 4টার দিকে, এই ভিডিও তো তার আগর, যার কারণে হয়তো ভিডিওত ন আইয়ে। খুব মিষ্টি, ছোঁড়ো ছোঁড়ো তরমুজ, কেজি মাফা, কেজি 70 টিঁয়া, কিন্তু মিষ্টিও লালও। আঁরা হতে হতে ফুলতলি বিচর শেষ পর্যায়ে আই গিয়ে গই। ওই যে দূরে রাস্তার বাইরে বালির চর দেহা যার, ইন অইলদে ফালকিচ্চর। আর রাস্তা বেড়িবাঁধ সামনে একটু পরেই শেষ অই যাইবো। তারপরে আবার পিচ রাস্তা আছে ভিতরদি। এডে যারা আইতে চাইবেন, ওরাত্তুন টানেল রোড অইয়েরে আইয়ন ফরিবো আর কি, ফালকিচ্চর অইয়েরে। তো হতা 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 আঁরা প্রায় শেষর দিকে আই গিয়ে গই। ওই যে হইলাম দূরে মানুষ দেহা যার বালির চরত, এগিন ইবা অইলদে ফালকিচ্চর বিচ, আর ইবা অইলদে ফুলতলি সমুদ্র সৈকত আর কি। তো এই জাগা পর্যন্ত আঁই ভিডিও লইয়ি, আর দূরে ন যাইর। তো ধন্যবাদ, কেন লাগে কমেন্টত জানাও, লাইক শেয়ার দন। আসসালামু আলাইকুম রহমতুল্লাহ।